เบิ่งหมอลำสมัยนี้บ่คือกี้เก่าหลัง มีเทิงนั่งเทิงยืน ฮอดเคิ่งคืนกะลุกเต้น แนมบ่เห็นฮอดหน้าฮ้าน สุขสำราญทั้งผู้เบิ่ง เทิงพ่องลุกพ่องโดดเต้น เห็นแล้วตาสะออน นานทีปีหนคุณนนท์สิได้ไปเบิ่งหมอลำจักเทื่อจักที มื้อนี้ได้มาเบิ่งคณะอีสานนครศิลป์ เพิ่นเปิดวงมา 4 ปีแล้วครับ ก็ถือว่าเป็นหมอลำหมู่ที่นำเสนอความสนุกสนานม่วนซื่นโฮแซว มีทั้งโชว์วัฒนธรรมประเพณี แล้วก็คอนเสิร์ตลูกทุ่งร่วมสมัย แต่ว่านอกจากการไปเบิ่งหมอลำแล้ว คือการได้เห็นบรรยากาศของการนั่งฟังลำในยุคสมัยซุมื้อนี้ คุณนนท์เคยได้ฟังวงเพชรพินทอง พ่อนพดล พ่อนิ้งหน่อง เพิ่นเว้าเปรียบเทียบเปรียบเปรยไว้ว่าคนฟังหมอลำอีสานบ้านเฮานี่เป็นตาฮัก นั่งเมาะๆแมะๆฟังลำไปตามเรื่องตามราว แต่ว่าวงดนตรีสมัยใหม่นี่ โอ้ย เพิ่นยืนฟังกระโดดโลดเต้นไปพร้อมนักร้องนักดนตรี เพิ่นว่า แต่ว่าเอาเข้าจริงแล้วซุมื้อนี้การฟังลำก็เริ่มสิเป็นแบบนั้นแล้วครับ ย้อนอิหยังวะติครับ ย้อนมันม่วนตั่วพี่น้อง คนชมคนฟังก็อยากมีส่วนร่วม ลุกไปเต้นร่วมกับนักแสดงไปนำ จนว่ามีคำติดปาก เฮามักสิเว้าเวลาไปเบิ่งหมอลำว่า พุ้นเด้อ พ้อกันหน้าฮ้านลำโพงข้างซ้ายข้างขวา แต่ว่าซุมื้อนี้บ่แม่นหน้าฮ้านชิดขอบเวทีเด้ครับ หน้าฮ้านหมายถึงว่าเวิ้งนั่นล่ะ เทิงเบิดเทิงบ่อนเลย ผู้ใดนั่งก็นั่ง ผู้ใดลุกเต้น สักกะโยงโคงบางผสมผสานกันไปเบิดลานนั่นล่ะครับ ตอนไปเห็นทีแรกก็หงุดหงิดอยู่ดอกครับ แต่หลังๆเริ่มเข้าใจว่าเป็นแนวทางการฟังลำในยุคสมัยใหม่ แต่หาลางเทื่อก็แนมเบิ่งแล้วดีโตนผู้เฒ่าผู้เพิ่นนั่งฟังลำแต่ว่าถูกยืนบังนั่นล่ะครับ จั่งใดก็เอื้อเฟื้อเกื้อกูลซึ่งกันและกันนี่ล่ะครับ เฮาก็ตั้งใจไปฟังลำคือกัน อย่าเอาความสนุกสนานของเจ้าของไปบดบังความสุขของผู้อื่นจนเกินไป